혹시 자는 동안 숨이 턱 막히거나 숨쉬기가 갑자기 힘들어진 적 있으신가요? 저도 예전엔 단순히 코를 심하게 곤다고만 생각했죠. 그런데 가족이 밤마다 숨이 멎는 것 같다고 걱정하더라고요. 이게 단순한 코골이가 아니라 수면 무호흡증일 수 있다는 사실. 알게 된 뒤로 걱정이 많아졌어요. 정확한 진단이 필요해서 수면다원 검사를 받아봤고 전문가 상담 끝에 양압기 사용을 시작했습니다. 처음에는 기계 소리가 낯설었지만 며칠 지나니 숨쉬기가 훨씬 편해지고 아침에 일어나는 게 훨씬 수월해졌어요. 개인마다 압력이나 마스크 착용법이 달라 적응이 중요하다는 점 꼭 기억하세요. 잠 때문에 매일 지치셨다면, 자세한 내용이 궁금하다면 드림이비 이누과를 검색해주세요.